뭐 명절 세고운절 만드는데 바로 포천집에서 다시 또 불을 피웠습니다. 그 이유는 제가 예전에 자원봉사하면서 알게 된 친한 동생이 있는데 다시 또 연락하고 지내고 같이 식사하면서 저희 좀 부의원 패밀리로 들어오게 되어서 인사를 좀 소개를 시켜줄까 합니다. 여기 누군지 자기소개 좀 해주시죠. 저는 스쿠버 다이빙 강사 오세윤입니다. 반갑습니다. 예. 반갑습니다. 원래 이게 직업은 아니었는데 네. 이게 너무 빠져서 하다 보니까 직업이 됐어요. 되거든요? 네, 직업이 됐고 근데 갑자기 어느 날 우리 원희 형이라고 그러면 돼요. 어떻게? 원희 형 생각이 나가지고 전화를 했더니 이제 스쿠버 강사라는 걸 알고 또 그러면서 그러냐. 근데 뭐 형이 패러글라이딩 하는 거 그런 얘기 듣고 이거 공통 관심사가 조금 생기네. 그러면서 이제 여기 이런 식으로 이렇게 자리도 한번 만들어지고 그러면서 이제 서로 이용해 먹을 가치가 있다. 라는 판단이 윈윈. 들어가지고. 서로 윈윈 하는 거니까. 어차피. 윈윈은 윈윈까지 모르고 이용해 먹을 가치가 있다. 빨아먹겠다. 그렇지. 그렇지. 쪽쪽 빨대 아, 쪽쪽 그렇지. 빨아 먹어도 돼. 마음으로. 그러면 나 좋지. 이렇게 했는데 근데 또 저희 여기 그렇게 해서 이제 하게 됐어요. 소개는 본인이 직접 하시지? 이제 끝난 옆에 거예요? 또 아름다운 분은 누구신가요? 더 하지 뭐. 저는 네. 오세훈 강사님 와이프 네. 하이네라고 하고요. 임시 부위거리라고 그렇죠. 제가 없으니까. 없으니까 네, 없으니까. 지어주셨는데 새로 부위거리 나타나기를 바라고 네, 또 무슨 얘기를 해야 되지? 지금 그러면 어쨌든 스킨스쿠버 같이 하시는 건가요? 네, 그렇죠. 같이 하는 거죠. 남편이랑 같이 하는 거고요. 두 분이 같이 하신답니다. 저희 올해의 목표는 1주년 기념으로 같이. 진짜? 그리고 세계 일주를 지금 계획하고 있고 제가 조만간 올해는 스킨스쿠버에 저도 또 새로운 물 생활의 세계로 한번 뛰어 들어가 볼까 합니다. 그렇죠. 일단 고기를 좀 예. 즐겨보시죠. 맛있게 먹고 네. 또 깊은 대화를 나눠볼게요. 나는 형보다는 형네 아버지한테 더 관심 있어요. 알겠어요. 아버지가 아버지를 한번 꼬셔봅시다. 전문가님을 또 네. 스킨스쿠버 세계로 꼬셔봅시다. 오늘 이거를 먹어라. 부의원 그 집에 야외 캠핑장에 오셨는데 어떠세요? 느낌이? 항상 느끼는 거지만 분위기가 너무 좋고요. 특히 눈이 오는 날이면 뷰가 엄청 좋아요, 여기가. 네. 최고죠. 그리고 가끔 여기 길고양이가 와서 고기를 달라고 저를 쳐다보더라고요. 그러면 깻잎입니다. 깻잎이. 깻잎이. 진짜 귀엽고 너무너무 좋아. 그리고 처음엔 춥다가 이렇게 고기 구워 먹으면서 이렇게 불 피우면 따뜻하고 너무 아늑하고 좋은 것 같아요. 강사님은 어때요? 야외 캠핑장. 예. 지금 온도가 이게 그냥 시계 같은데 스쿠버 다이빙 컴퓨터거든요. 온도가 찍혀요. 주위 온도가. 현재 기온 영하 11도. 진짜. 근데 이 밖에서 먹는단 말이야 우리가 지금. 이거 말도 안 되네. 괜찮고. 근데 이제 저는 지금 특히 기대되는 거는 밤하늘에. 일단 어두워지면 이게 지금 빛이 주변에 거의 없으니까 이 동네는 이따가 별을 보면 별이 쏟아질 것 같아요 진짜. 멋있어요. 그래서 그것도 보고 스쿠버 다이빙 하면 이제 나이트 다이빙 이런 거 하면 맞아. 물속에 들어갔다 딱 나왔을 때 뭘 기대하냐면은 별이 어떻게 쏟아질까 그걸 기대를 하거든요. 와. 그런 분위기를 여기서 느낄 수 있지 않을까. 이거 다 구상을 하고 이렇게 요즘에는 어떻게 지내는 거야 그러면? 좀 회사 일하고 그리고 이제 뭔가 하나 하려면
뭐 던지는 게 있어야지 뭐 얻는 게 있을 거 아니에요. 막 그런 거 같아. 그러니까 이제 저는 세계일주 준비하니까 와, 부럽네. 회사한테 지금 뭐 한 달 전에 그만둔다 그러면 예의가 아니잖아요. 미리 그만? 미리 얘기를 해서 음, 5월 달에 그만두겠다. 후임 작가를 다 뽑았다. 아, 진짜? 아이. 근데 그런 사람 잘 없지. 네, 보통 미리 건중이라는 사람들도 그냥 바로 그만두는 사람이 많잖아. 미리 얘기해줘서 고맙다. 그러고 대신에 그 전에 그만두면 회사도 조금 하니까 곤란하니까 생각 좀 해달라 하고. 근데 지금은 막 그냥 온종일 그냥 그 세계일주 그 계획만 짜는 게 그게 일이지 이게. 야, 그러니까 세계 일주를 위해서 일단 직장을 응. 잠시 이제 그만두는 걸로. 먹어봐. 너무 맛있어. 햄이랑 같이 먹어. 햄이랑 써먹어도 맛있어. 햄 되게 잘한 것 같아. 마늘도. 마늘 좀 가지고 가시지. 아니요, 아, 괜찮아. 아 나는 마늘 덕후라. 아, 그래서 일부러 많이 산 거예요. 나는 엄청 좋아해. 흰마늘 너무 많이 먹어서 나중에 막 속쓰리 그 정도야? 병원 간 적도 있어. 맞아. 마늘 있냐고 물어보더라고. 아까 오빠를 위해서 많이 샀죠. 큰 거 한번 써먹어봐. 너무 맛있어. 이거, 이 맛을 화면에 못 담아. 솔직히 얘기하면. 맛있어. 불이 너무 좋아, 지금. 제 예수. 결국엔 버섯 본인 너무 맛있어요. 결국 기승전. 아니야, 내가 안 폈어. 본인이야. 오늘 내가 앞으로 안 폈어. 이거 손이 안 핀 거야? 응. 아 뭐야? 누가. 아 요거? 그럼. 이게 씹는 식감에 맛은 살코기 그런 느낌? 맞아. 그러니까 이게 모르겠네. 야, 추운데 얘 안에는 그래도 괜찮아? 따뜻해? 이제 여기가 이제 어. 오늘이 지금 다시 내가 재봤더니 재본 게 아니라 내 사이링 컴퓨터상으로는 지금 영하 11도예요. 지금? 영하 11도인데. 그러니까 지금 이 안에 온도는 지금 영상 한 영상 몇 도? 16도? 15도, 16도 정도 되겠다. 아, 그 정도 되겠다. 아니죠. 지금 28도, 그렇게? 24도. 아, 이제 여기가 좀 대화할 수가 있네. 거기서 좀 약간 추웠어, 이제 점점. 좀 추워져가지고 힘들었는데. 그러면 이제 세계일주는 어떤 식으로 좀 계획하고 있는 거야? 구체적으로 좀 구상한 게 있어? 일단은 이제 비행기 값이 가장 크니까. 그치. 근데 마일리지가 웬만한 요즘 신용카드 마일리지로 이게 적립이 되는 게 있어요. 하다 보니까 우리는 그거 안 썼어 계속. 설명을 안 되고 그런 계속 거를 적립을 계속 한 거구나. 그래가지고 우리 둘이 하니까 28마일이 넘더라고요. 오. 28마일. 그러면은 1인당 14만 마일이고 7개 나라를 경유할 수가 있거든요. 거기에 맞춰서 해야 되는데 조심해야 될 게 뭐냐면은 내가 예를 들어서 여기에서 발리를 가는데 경유지가 두 군데가 있으면 그것도 포함. 그러면 이제 그게 포함이 돼서 나도 이번에 새로 한 사실 있잖아. 새로 한 사실. 그거 모르고 나는 계획을 짜가지고 처음부터 다 다시 장유지가 없이 그냥 무조건 가야 되는 거고. 맞아요. 아, 큰 나라만, 큰 공항만 이렇게 가야 돼요. 그리고 한 가지 또 특이한 점은 뭐냐면 대한항공은 그걸 없앴어요. 어. 네, 근데 아시아나항공은 대한항공이 합병됐잖아. 그러니까 앞으로는 없어질 가능성도 있는 거네. 되게 높죠. 그래서 좀 저희가 서두르는 거고. 그래가지고 이제 루트를 다시 짜야죠. 근데 그 루트는 어떻게 짜냐면은 웬만하면 대한항공에서 커버가 가능한, 아시아나항공에서 커버가 가능한 루트가 직항으로 해가지고 하고 정말 가고 싶은 데 있으면은 이제 저가항공으로 또 왔다 갔다 하고 그것도 가능하겠네. 그런 식으로 해서 계획을 짜고 형 그러면 형 유튜브 하면서 어떻게 나도 이제 유튜브 아직 할지 안 할지 모르겠지만 만약 한다 그러면 형은 어떤 식으로 했는지 난 좀 뭐 유튜브 해본 적도 없고 할 생각도 없었는데 형은
이렇게 끌고 온 거잖아요. 그러면은 형만의 노하우가 있었을 거 아니에요. 한 1년 정도 지금 되는 시점에서 처음에는 막연했지. 그냥 나 유튜브를 하고 싶다. 근데 내 성격에서 하고 싶은 건 해야 되는 성격이고, 그리고 나는 실패를 뭐 하던 어떤 그 어려운 문제에 직면해도 그게 난 과정이라고 하면 난 그걸 즐기려고 하는 성격이라, 일단은 유튜브를 지금 하려고 한다고 하면 일단 V1 패밀리로 들어와서 본인 촬영이나 뭐 세계 일주나 스킨스쿠버나 다양한 것들을 이제 촬영을 하면, 처음에는 지금 스킨스쿠버를 오래 했잖아. 근데 맨날 들어갈 때마다 지금 일적으로 들어가는 거잖아. 내 취미로 들어가는 게 아니다 보니까 재미가 없을 수 있지. 근데 이제 시각이 좀 넓어진다고 해야 되나? 내가 이거를 많은 사람들에게 유튜버로서 보여주려고 하면 똑같은 물속을 들어가는데, 이게 예를 들면 똑같은 섬에 똑같은 해양에 똑같은 배를 타고 똑같은 지역을 들어가도 다양한 각도로 내가 찍을 수가 있고, 또 초심자의 생각으로, 나도 처음에 몰랐는데 다들 이제 블ог 싼 영상 올리다 보니까 기초적인 걸 다 물어보는 거야. 아, 그래서 기초를 찍어야 되겠다. 이 생각부터, 그러니까 기초부터 하나하나씩 내가 다시 좀 리마인드 되면서 좀 더 나의 스스로도 더 공부하게 되고, 또 지식적으로도 예를 들면 내가 알고 있는 거를 설명해야 되니까 공부하게 되더라고. 그래서 장점이 그런 쪽으로 있다. 이 영상을 이제 유튜브로 볼 거 아니야. 촬영한 영상을 네가 유튜브로 보는데 아쉬운 부분이 있다. 왜냐면 너는 들어갈 때 몰랐는데 제3자의 훈수두는 입장으로 이 시야를 보다 보면, 아, 이럴 때는 고객들이잖아. 어쨌든 고객들한테 이렇게 설명하는 것도 더 좋았겠고, 또 내가 못 본, 다른 안 보이는 시야가 보일 수도 있단 말이야. 그게 엄청나게 크다고 나 생각. 본인 스스로 내를 자꾸 보게 되는 거잖아. 영상을 통해서. 안 볼 수는 없지. 내가 올린 거니까. 보면, 이 부분에서 내가 좀 약간 이렇게 하면 더 좋겠다. 그리고 어떤 경우에는 일하는 경우에 이제 내 밑에 후임이잖아. 나한테 배우는 제자. 아, 내가 말을 좀 부드럽게 한다고 했는데 부드러운 게 아니었구나. 또 연설할 때도 그러잖아. 본인을 조각한다. 너 스스로도 만약에 연설할 때 그러잖아. 그 감독자가 제안을 해주니까 내가 아는 거잖아. 내가 아는 내용이야. 근데 그걸 딱 꼬집어내잖아. 그걸 내가 내 시선으로 나를 볼 수 있다니까. 맞아. 그게 엄청나게 크다고. 유체이탈이네. 그리고 봐봐. 어떤 친구는 그래. 등산하는 친구야. 그럼 봐. 등산복을 좀 다양하게 코디할 생각도 하면서 이렇게 입게 되고 뭐 이런데, 예를 들면 너도 마찬가지로 똑같이 들어가지만 자주 가는 단골도 있을 거 아니야. 거기 그 사람들한테 또 새로운 면을 또 보여주면 좋고, 새롭게 설명하는 거 좋고. 왜냐면 호기심이나 얘가 이제 만약에 충족시켰다고 해도 다른 다양한 각도로 이렇게 해줬을 때 내가 더 계속 배울 게 있구나, 더 좋구나, 이게 돼야 되는데, 아니면 여러 번 가다 보니까 이제 비슷해, 더 이상 뭐 얻는 게 없을 것 같아, 이런 마음이 들면 안 되는 거야. 역시 음식은 여럿이 먹어야 더 맛있어요. 맞아요. 그리고 이제 띠타임 통해서 또 뭐 못한 얘기도 하고, 사람 자주 봐야 또 더 뭔가 신문이 쌓이는 거 같아요. 가족이어도 맞아. 만나지 않으면 의미가 없는 거죠. 맞아요. 맞아. 짧은 만남 아쉽지만 밤이 깊어가니까 네. 여기서 이 V1 패밀리 네. 임시 V걸 인사를 하고, 임시 이걸 V로 우리 인사할까요? 그러면 V. 이번엔 네 V V. 네. 밤에 안녕히 계세요. 또 만나요. 네, 또 안녕히 만납시다. 계세요. 네. 감사합니다. 감사합니다.